잘 다녀와. 어이구 좋아. 징쟁이야 징쟁이 징쟁이. 어때? 좋아? 좋아? 어이구. 그치? 우와 이건 뭐야? 꽃? 이거 엄마 주는 거야? 우와 고마워. 아 이거 마더스데이라고 이걸 했구만. 뭐 조그마한 거 꺼는 거 없나? 봐봐 여기 조개 많아. 조개 또 있어 조개. 아니야? 여기다 놓을게. 찍어 먹어. 양손으로 먹어버리네. 아이고 신나. 집에 갈까? 이따 가자. 이따가 일 깜깜해지면 가자. 일 깜깜해지면 가자. 집에 가자니까 시원이 오고. 꽃게 움직인다. 너 조심해. 꽃게 닥쳐. 아야 만지면 안 돼. 꽃게. 와! 물고기다. 뭐야? 큰데? 와, 이쁘네. 무슨 담아나? 응. 맞지? 좀 닫아. 어? 됐다! 나 타야 되는데, 이 사람이. 부럽네. 응. 아꾸!
아이스크림 봐봐. 먹고 싶어? 이거 봐. 우와. 와. 우와. 근데 노아 좋겠다. 노아 아빠 좋아? 아빠 좋아? 아빠 좋아? 시원아 구급차 왔다 구급차. 비보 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 비보. 너무 멋있다. 아. 볼 거다. 왜 아빠 통화 끊어졌어? 줘요. 너 아빠랑 통화하고 싶어? 아빠 통화할래? 응 알았어. 엄마 언제다? 하나 둘 셋. 내가 알다. 뭐 찾아? 어제. 뭐 아가 이불? 그치 어제. 아가 추워? 응. 도아야 이거 아가 거 아니야? 누구 거야 이거? 응? 응? 여보세. 아꾸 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 너 어디 가져가? 왜? 아가 시끄럽대. 안 돼, 안 돼.